నా పేరు శామ్, మీరు చూస్తున్నారు శామ్ టెక్ ఇన్ తెలుగు. టెక్ న్యూస్ నెంబర్ 24కి అందరికీ స్వాగతం. ఫస్ట్ న్యూస్ వచ్చేసి, మనం నార్మల్గా మ్యూజిక్ ఎలా వింటాం మన మొబైల్లో కానీ, అవుట్డోర్లో అయితే ఏదైనా బ్లూటూత్ స్పీకర్స్ కానీ అట్లయితే క్యారీ చూసుకొని వింటాం అవుట్డోర్లో అయితే. సో నార్త్లో లేడీస్ అయితే కొంచెం డిఫరెంట్గా అయితే ఆలోచించారు. ఇది మన ఓలా S1pro స్కూటర్ ఉంది కదా, దాంట్లో అయితే ప్రీ ఇన్బిల్ట్ 2 స్పీకర్స్ అయితే ఉంటాయి. దాన్ని యూజ్ చేసుకొని మనం సాంగ్స్ అయితే వినొచ్చు. సో వీళ్ళు ఏం చేశారంటే, ఈ ఓలా S1pro స్కూటీని పక్కన పెట్టుకొని దానిలో సాంగ్స్ పెట్టి గర్బా అయితే ఆడుతున్నారు. గర్బా అంటే ఇక్కడ మనకి బతుకమ్మ ఆడతారు కదా, అలాగా నార్త్లో అయితే ఆడతారు. ఈ వీడియో అయితే చాలా బాగా వైరల్ అయింది. ఇలా కూడా వాడుతున్నారు ఓలా S1pro స్కూటీని. గుడ్ ఫనీ ఇన్సిడెంట్స్ కదా, సో ఫనీ. న్యూస్ వచ్చేసి, దుబాయ్ నుంచి ఎమిరేట్స్ పాలకులు ఒక కొత్త పథకాన్ని అయితే తీసుకొచ్చారు. చాలా అంటే చాలా బాగుంది, ఇంట్రెస్టింగ్గా, ప్రజలకైతే బాగా హెల్ప్ఫుల్ అవుతుంది. ఎలా అంటే మనకి ATM మిషన్స్ ఉంటాయి కదా, అట్లా వాళ్ళ దేశంలో ఫుడ్ ప్రిపేరింగ్ మిషన్స్ అయితే ఏర్పాటు చేశారు. దీనిలో మొత్తం 3 ఐటమ్స్ అయితే ఉంటాయి. చపాతీ, బ్రెడ్, రోలర్ ఇవైతే ప్రొవైడ్ చేశారు. సో వీళ్ళ మెయిన్ కాన్సెప్ట్ వచ్చేసి, ఎవరు అయితే ఆకలితో ఉండకూడదు కాబట్టి ఎవరైనా మిషన్ దగ్గరికి వెళ్ళి కావాల్సిన ఐటమ్ని సెలెక్ట్ చేసుకుంటే వితిన్ 1.5 మినిట్లో అది ప్రిపేర్ చేసి అయితే మనకి ఇస్తుంది. ఇందులో ఇంకో ప్లస్ ఏంటంటే నో లిమిట్ అనమాట. అంటే ఎంతైనా తినొచ్చు, ఆకలితో ఉన్న వాళ్ళు ఎంతైనా తింటారు కదా, అట్లాంటి వారి కోసం అయితే నో లిమిట్ అనమాట, ఎంతైనా తినొచ్చు. వెరీ గుడ్, చాలా మంచి కాన్సెప్ట్ అయితే చెప్పుకోవచ్చు. ఇండియాలో కూడా ఇట్లాంటివి అయితే తీసుకొస్తే వర్కౌట్ అవుతుందో లేదో కింద కామెంట్ సెక్షన్లో అయితే చెప్పండి. ఇంకా వాట్సాప్ నుంచి వాట్సాప్ బీటాలో ఒక కొత్త ఫీచర్ని అయితే చెక్ చేస్తున్నారు. ఇది ఒక స్క్రీన్ షాట్, స్క్రీన్ రికార్డర్ ఇట్లాంటివి ఉంటాయి కదా, వాటిని అయితే స్టాప్ చేసింది. చాలామంది చాట్స్ని, అన్సీన్ వీడియోస్ని చూపించి బ్లాక్మెయిల్ చేస్తూ ఉంటారు కదా, సో ఇట్లాంటివి లేకుండా నో స్క్రీన్ షాట్, నో స్క్రీన్ రికార్డర్ అనమాట. అండ్ ట్రై చేసినా కానీ వార్నింగ్ అయితే చూపిస్తుంది, స్క్రీన్ షాట్ ఈస్ బ్లాకెడ్ ఫర్ యువర్ యాడెడ్ ప్రైవసీ అని. ఫ్యూచర్ అప్డేట్లో వాట్సాప్లో ఈ ఆప్షన్ అయితే మనం చెక్ చేయొచ్చు. ఇంకా హైదరాబాద్ అమీర్పేటలో ఒక కోపదారి మనిషిని అయితే మనం చూడొచ్చు. కోపదారి అంటే మనకు గుర్తొచ్చేది, ఎక్కడి నుంచి వస్తారండి, చేసే మూడు, ఉత్సాహం అన్నీ సర్వనాశనం. సో అట్లా ఈ యాంకర్ అయితే మనకి గుర్తొస్తాడు. అట్లా ఇక్కడ హైదరాబాద్ అమీర్పేటలో ఒక వ్యక్తి ట్రాఫిక్లో అయితే ఉన్నాడు. సో అతనైతే రూల్స్ని అతిక్రమించి రాంగ్ రూట్లో వస్తున్నాడు. ట్రాఫిక్ పోలీస్ అతను ఆపి తన బండి కీ అయితే తీసుకున్నాడు. సో అతనికి బాగా కోపం వచ్చేసింది, అక్కడికక్కడే బండిని అయితే కాల్చేశాడు. సో మీరు నాకు ఫైన్ వేసినా కట్టేవాడిని, కానీ కీ ఎందుకు తీసుకున్నారు అనే పాయింట్తో అతనికి బాగా కోపం వచ్చింది. సో ఈ వీడియో అయితే బాగా వైరల్ అయితే అయింది. ప్రతిదానికి కోపం పనికిరాదు, కూల్గా ఉండాలి. అప్పుడు కోప్పడ్డాడు, ఎవరికి నష్టం, తనకే నష్టం. సో ఇది గైస్ ఇవాళ వీడియో అయితే. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.